তোর বউর পেটো আছে, আবার নাক টিপা দিতে কেনে, ইখান বারইলে নাক টিপা দিতে কেনে। ওলা বাট্টি রুটি মতলব ছুট্টামি এক বছর, আমার বইন অকলরও আছে। ও ভাই, আপনারা সাইড করি জাগা দিলাম, আল্লাহ সিএনজিত করে দি বই দিরা, কি বেগনা বেটি না বেগনা বেটাই। আল্লাহ, কুসুমাইয়া সিট আঞ্জা করি ধরছে, কমল কি করি দিছে। বেজার অইও না রে বাবা। পথে দিবাইছে ফুড়ি আটটি, ও গাড়ি দিতে কিনা, আমিও সিটত বলা আছে। আল্লাহ, আমিও গত রাস্তা দিকে আটটি শুনছি। শুনিয়া কইলাম রে, অতদিন আফা আসলে, এখন আটটি অইছে। অতদিন, ও গত রাতে হাফতা শুনছি। আটটি ঘর, আটটি, যেটা কিনা, আইও, সিট আছে, আইও। আমার কাছে তোর বয় তো সিট আছে। আড়াইকান্দির জলসাত আইতাম আইজ থাকি কয় বছর আগে। ও আল্লাহ, স্টেশনর রোডো ধরছি গাড়ি। আর বেটিয়ে মাথা চাপাইয়া আমার বগলে দি গিয়া তাই গাড়ি থাকে। কইলাম রে আল্লাহ, স্টেশনো, জৈন্তা স্টেশনো বেটিয়ে ডেই লইলো, আড়াইকান্দি গিয়া কিতা ওয়াজ করতাম রে আল্লাহ। আল্লাহ তো বেটিয়ে ডেই লইলো। নিসাউন কাসিয়াতুন আরিয়াতুন মুমিলাতুন মাইলাতুন রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলাতি লা ইয়াদখুলনাল জান্নাতা ওয়া লা ইয়াজিদনা রিহাহা ওয়া ইন্না রিহাহা লাতুজাদু মিন মাসিরাতি কাযা ওয়া কাযা। দুনিয়া হুলওয়াতুন খাদিরাতুন ওয়া ইন্নাল্লাহা মুস্তাখলিফুকুম ফিহা লিয়ানজুরা কাইফা তা'মালুনা ফাত্তাকুদ দুনিয়া ওয়াত্তাকুন নিসা ইন্না আউওয়ালা ফিতনাতি বনি ইসরাঈলা কানাত ফিন নিসা। যুয়্যিনা লিন্নাসি হুব্বুশ শাহাওয়াত, زين للناس حب الشهوات من النساء ما تركت بعدي فتنة أضر على الرجال من النساء، النساء حملة الشياطين، أو كما قال صلى الله عليه وسلم. ও মুসলমান জাত, আল্লাহর আযাব আর গজব থাকি যদি বাঁচতে চাই, বেটিন বন্ধ করো। ও বেটিন, নিজে যদি আযাব আর গজব থাকি বাঁচতে চাও, বাজার বাদ দেও, বাজারি বেটি বনিও না। বাজারি বেটি বনিও না, বাজারি বেটি বনিও না, হায় রে হায়। ডেইলি দুই চাইর জোয়ান অকলর আবদার, মেসাব দোয়া করইন জানি বিয়াখান করতাম, বাদর জগর এগু বেটি পাইয়ার না। আমি কই পাইতায় না কেনে, বেটিনতে জাগা অইরা না, ওটা এগু টান মারি আনি বিয়া করিলে না। আমারে কইস কুতবা পড়ি দিব। পয়সা পয়সা নিতাম না কুতবা। এই 2004 ইংরেজি, 2004 ইংরেজি যে বন্যা আইলো দরবস্তর, ইয়া আল্লাহ, ইশরাক আলী ভাইয়ে কইলা, মেসাব, বাড়ি বুড়াইলাইছে পানিয়ে, ঘরো পানি, বেটিন ফাড়িয়া এলাকাত দিলাইছি, গরু বইসো দিলাইছি, উগার ভরা ধান থইয়া যাইতাম গিলা বুকে মানে না, চকিত থাকি চকির তলে পানি, ঘরে বারে পানি। ইয়া আল্লাহ, বাড়ি ঘর বুড়াইলিছে পানিয়ে, কিন্তু খাইবার পানি নাই, পিয়াসে মরি যাইয়া। এ রাস্তায় ঘাটে বেটিন ছাড়া উপায় নাই। ইয়া আল্লাহ, বেটিনতর কারণে চলাফিরার জাগা নাই, কিন্তু হুয়া বিয়া দিবার চিন্তা বেটি নাই। বাড়ি ঘর বুড়াইলিছে পানিয়ে, কিন্তু খাইবার নাই। রে কইলা, জগ লইয়া বারইছি দাড়িত, কইলাম, দেখি উঠানে দি এক জরা পরিষ্কার পানি পাওয়া যায় নি। দেখি ওলা মুটা কুকুর একটা মরা বাঁচিয়া যার, ওলা মুটা মরা কুকুর একটা ভুলি গেছে, ফুক ফুক দিলাইছে। বাঁচিয়া যার। কইলাম, থুড়া এক জরা আউগাই, গুয়া গাছর গুড়িত যাই, ওবায় সুত যার, সুতর পানি কিছু বালা পাওয়া যায় নি। ও আল্লাহ, ইনো গিয়া দেখি ওলা মুটা মুটা গুয়র খাড়ি যার। ওলা লম্বা লম্বা, ইটা দুই খাড়ি পাতায় কইলে গাং পার অইছে। আমি কইলাম, ইলা মুটা মুটা আর ইলা লম্বা লম্বা দেখো, মাপিছিলায় নি? ওই মাপিলে আরো কিছু লম্বা অইছে। 2004-এ যে ইংরেজির বন্যার সময়, ওই পানিয়ে দেশ ভাসাইয়া নের, বাড়ি ঘর ডুবাই লইছে, কিন্তু খাইবার পানি নাই। مرد میدان کہ عورت گھر سے باہر آ گیا، مغربی تہذیب نے مرغی کو مرغا کر دیا۔ আমরার এমর শেখ সাব রহমতুল্লাহ আলাইহি ইবতেদায়ী জমানার চান্দা, আগর মাসর চান্দা তুলতা যে আগে বাড়িয়ে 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 তলালে তলালে আটিয়া গেছে। ও রাধানগর, ইতা আপনারা চিনইন, কোনো হউরার চান্দা তুলার। আর এক মেসাব সাধারণ মসজিদে ইমামতি করইন। ইয়া আল্লাহ, মেসাব বারইছইন তুকানিত, ফজরর নামাজো মেসাবরে পাইছলা। কিতা বা বলে, আইছি মেসাব বড় দৌড়িয়া। আমি এক মসজিদে ইমামতি করি, বাড়িত আইয়া দেখি হুরুতার মায়ে ছুরি উরি লইয়া, দাউ লইয়া অপেক্ষা করিরা। আমরার মুরগি একটা এই ঘটনা ঘটাই দিয়া বাং দিলাইছে। তখন কইরা, জলদি ওগু জবো করো, আর বালা কুনু মেসাবরে আনিয়া ভাত চিটকা খাওয়াও, কুনু লক্ষ্মী করো আমায় দিয়ে। মুরগিয়ে যে মুরগার কাম অই গেছে। এখন মেসাব আপনারে ইয়ানি বলে যে দেখছি, ও আমার হুরুতার মায় কওয়ার লগে লগে আমার মনো শান্তি অইছে, সাবাস, এমুর শেখ সাবরে পাইছি, ইলা ঘটনা যেলা শেখ সাব অলা। জলদি ও জবো করি থই আইছি, কইছি, "ভালা করি রান্দিও, আমি শেখ সাবরে তুকানিত যাইয়ার।" শেখ সাবে কইলা, মনে মনে কইলা, "আল্লাহ, মুরগিয়ে বাং দেওয়ায় আব্দুল্লাহ খাইবার যোগ্য অইল।" না তো, মাদানি বললা, "কোন মুলা সালম যে খাইলাম অনে, এই মুরগর গোস্ত দিয়া খাইবার ব্যবস্থা অই গেছে কি?" আমরা পড়িয়ার লাগাবাড়ি, মেসাবর মুরগি বিয়ানি বেলা খালি চাইলা, মুরগিটা কিন্তু লাল, ঠুট মুখো লাল, পাও লাল। ছাড়ইন আর ও বাড়ি যায়। আবার বিয়ালে ধর্ম করি আইবো। ই বাড়ির বেটায় মাতইন, "এগু মুরগি কার গো?" বুলে, "ও বাড়ির মেসাবর।" বুলে, "প্রত্যেক দিন দেখি আমরা বাড়ি বুলে, ওই বিয়ানে আয়, বিয়ালে যায় গি। আরক দিন খাইবার কুন্তা নাই বুলে, মুরগিও কিছু বকইলে?" বুলে, "ইন্না লিল্লাহি, এগু পরার মুরগি।" বুলে, "মাতিস না, আমরার ভাত, চাউল, ধান, গুড়া, ওটা খাইয়া জীবন কাটার। এগু জবো কর, চাউল তুই কোনো রকম ধর, ও জামাই বউ তুই ধরে জবো কর।" জবো করিয়া কইল গে, "মেসাবর মুরগিটা, যত তার বাদে তো মেসাবর, তানেও দাওয়াত দিলে।" তানরেও দাওয়াত দিলে গো। বুলে, "তোমার যেটা মনে চায় ওটা করো, আইজকু বাদে।" বুলে, "রান বালা করি, ধর্ম করি, ফাটকা বালা করি, গুছা করিস না বা। বালা করি।" আমি গিয়া, "মেসাব, আইজ আল্লায় দিছইন, মুরুগ এটা জবো করছি, আপনে মাদানে খাইতে ভাত খাইতে, এক লগে দুইও দমতায় খাইতাম। ধর্ম করি, আপনে একিন করইন জানি, কি চুল উল লম্বা দেখি, এনকার করইন না জানি। যদিও চুল লম্বা অইলে, আপনারারে খুব শ্রদ্ধা করি। আমি আপনার সামনে আইও না, দেখছেন, এনে ডরাই আই।" ওলা সুন্দর করি ফিরাকি মাত মাতিয়া দিছে, দাওয়াত পেছাই লিছে। "আইবা নি?" বুলে, "যা, আই।" নামাজ পড়িয়া গিয়া যখন চাটি বিছাইয়া বার যার, পর আমি আপনার বার যাই আর জলদি আউকা, ও দেখউকা, মুরগির গোস্ত, আল্লাহ, আমার হুরুতার মার ফাঁক খাইতে বড় মজা করে। এখন বইছইন খাওয়াত, হে খালি গোস্ত দে, কয়, "আরো টুমটা খাউকা।" বুলে, "না বেটা, আর দিস না, তুই খা।" বুলে, "যে আমি তো খাইতাম করি জবো করাইছি, হুদা ভাত, এর কারণে খাইবার কুন্তা নাই।" কইলাম, "মুরুগ জবো কর, আমি তো খাইমু, আপনেও খাউকা।" খাওয়ার বাদে কয়, দোয়া করলে কা, যার মাল তার সওয়াল। খাওয়ার বাদে কয়, দোয়া করলে কা, যার মাল তার সওয়াল। বুলে, "ইতা কিতা কস?" বুলে, "জি, মুরুগি গো আপনারা।" লাল মুরগি জবো অইছে, কিয়ে ও বাড়ি যাওয়ায় না নিজর বাড়ি থাকায়? পরার বাড়ি যাওয়ায় লাল মুরগি জবো অইছে। ই মুরগি রাধানগরর যে মুরগি, ইগু লাল মুরগি জবো অইলো পরার বাড়ি যাওয়ায়, আর রাধানগরর মুরগি জবো অইলো বাউ দেওয়ায়। مرد میدان ہے کہ عورت گھر سے باہر آ گیا، مغربی تہذیب نے مرغی کو مرغا کر دیا۔ ইংরেজি বাতাসে, ইংরেজর বাতাসে বেটিন্তরে পর্দা তনে বার করি লইছে। বেটিন্তরে পায়খানা ট্যাঙ্কির ভিতরে কত টেকা খরচ করি ট্যাঙ্কি, আল্লাহ, কত টেকা। আগে ফুরকির ফারো গাছর মুলাত, বাঁশর মুলাত, খাচ্ছি লেট্রিনো আগিতা, হসিতা, আগিতা, আর লাড়ি আনতে পানি ঘুরাইয়া হসিতা, পানি আইলে পায়খানা ডেরি বাসাইয়া নের। একদিন এক বেটা গালো আর তুই উবাই দিছে। চাইলাম উবাই। আমি মাতাইলাম, "ইলা উবাইয়া কিতা চাও?" বুলে, "ও পায়খানা ডেরি বাসাইয়ার। কত কুতাই কাতাই আগিলাম, আর পানি এসে বাসাইয়া নের।" কত কুতাই কাতাইয়া, অত কষ্ট করি আগিছি, আর ওই যে বাসাইয়া নের, মেসাবু চাইয়ার আমার, অত কষ্টর পায়খানা। এখন ইলা পায়খানা বার অয় নি, ট্যাঙ্কির ভিতরে, ট্যাঙ্কির ভিতরে পায়খানা বার অয় না, কিন্তু বেটিন বার অইছে। পায়খানার কদর যতখান, ট্যাঙ্কির ভিতরে পায়খানা, কিন্তু বেটিন তো বেড়ার ভিতরে নাই, বেটিন তো বেড়ার ভিতরে নাই, ইল্লা মাশাআল্লাহ। مرد میدان ہے کہ عورت گھر سے باہر آ گیا، مغربی تہذیب نے مرغی کو مرغا کر دیا۔ যদি বেহেস্ত পাইতে চাও, আযাব আর গজব আর মুসিবত তনে যদি বাঁচতে চাও, ও মা বইন অকল, নিজে নিজরে সমালো, নিজে নিজরে সমালো। বাজারো যাইও না, বাজারো যাইও না। ও ভাই অকল, দোয়া কবুল করাইতে চাও, আযাব আর গজব থাকি বাঁচতে চাও, বেটিন সমালো, বেটিন সমালো, বেটিন সমালো, বেটিন বাজারো যাইতে দিও না, বেটিন বাজারো যাইতে দিও না, বেটিন বাজারো যাইতে দিও না, বেটিন বাজারো যাইতে দিও না।